พี่น้อง ศิลปินอีสานบ้านเฮา หมอลำอีสานบ้านเฮา ป๊าด เดี๋ยวนี้นะ พากันไปแสดงคอนเสิร์ตอยู่ยุโรป เที่ยวไปจนว่าทางเป็นโศก เพราะปานว่าเที่ยวไปนาเอาโลดพี่น้องเอ้ย น้อยนึงกับผู้นั้นไป น้อยนี่กับผู้นี้ไปพี่น้อง รอบนี้ใหม่ พัชรี เจ้าแม่ลำซิ่ง ซุปเปอร์สตาร์เมืองไทย บียอนเซ่อีสานพี่น้องเอ๋ย โธ่ บุกซิดนีย์ บุกออสเตรเลีย 5 มื้อคอนเสิร์ตห้าสนาม ออสเตรเลียจะลุกเป็นไฟ พึบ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  เมื่อใหม่ พัชรีไปถึงพี่น้องเอ๋ย เราเดินทางไปถึง ไปมื้อแรก โอ้ย เราก็ถ่ายกันเดินทางเนาะ เตรียมตัวออกเดินทางไปฮอดออสเตรเลีย เขาเจ้าก็มาต้อนรับอย่างอบอุ่น มื้อแรกน่ะนอนอยู่ออสเตรเลียพี่น้องเอ๋ย เพราะว่าตื่นมาวันแรกวันที่ 22 น่ะ ไปแสดงที่ซิดนีย์ นอนอยู่ซิดนีย์ มื้อแรกนอนอยู่ซิดนีย์ วันที่ 22 แสดงที่ซิดนีย์ วันที่ 23 ไปอดิเลด วันที่ 24 ไปเมลเบิร์น วันที่ 25 ไปบริสเบน วันที่ 26 ไปคาริน โอ้ย ข้อยอ่านถืกบ่เนาะ ภาษาฝรั่งพี่น้องเอ้ย ข้าบ้านเฮาก็สิแม่นอุดร ขอนแก่น ศรีสะเกษ เพชรบูรณ์ ไปจั่งซี้ล่ะเนาะ แล้วไปต้องหลายเมืองพี่น้องเอ๋ย มื้อแรก 22 ไปซิดนีย์นะ โอ้ย คนหลาย หลายแต๊โกบๆ หัวดำกุ้มคุ้มกิมคิม คนไทยหยังมาหลายแท้ ก็สิมีทั้งไทยอีสาน ก็ถึงมีทั้งไทยลาวล่ะเนาะ หลายผู้หลายคนแต๊โกบๆ พี่น้อง เรียงแถวกันท่าเข้าเบิ่งคอนเสิร์ตใหม่ พัชรีแหม ป๊าด โพดโพ บักโม บักแตง บักอึ บักโตน พี่น้องเอ๋ย มื้อแรก มื้อแรก เอฟซีเอาแหวนทองคำแหวนเพชรให้ ป๊าด ป๊าด โถ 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 เขามาทุ่มคักแท้ว่า เอฟซีทางพุ้นคือฮักลาวหลายแท้เนาะ แสดงอยู่เมืองไทยก็วิกแตก สังกะสีแตก ไปแสดงอยู่ซิดนีย์มื้อแรกคนก็หลาย หลายพี่น้อง โถ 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 อันเขาเจ้าก็สิมีผู้จัด คือประเทศไทยนี่เนาะ ผู้จัดเอาไปคนขายตั๋วขายบัตรได้หลาย บัตรละเท่าใดบุ เขาเจ้าเขียนไว้อยู่ อุ้ย ผู้จัดนี่บ่แม่นยิ้มจนปากฉีกฮอดกะงอนพุ้นติ คนมาเบิ่งหลาย ขายบัตรขายดิบขายดีเนาะ มื้อแรกอยู่ซิดนีย์ม่วนเป็นตาหน่าย เขาเจ้าเขียนว่าสนุกมาก นักแสดงศิลปินแสดงเต็มที่มาก ทั้งสนุกทั้งฮา พะนะว่า เอนเตอร์เทนดีเยี่ยม มามื้อที่สองไปอดิเลดบัดเนี่ย อดิเลด โอ้ย ขายบัตรหมดจ้ะ ขายโต๊ะเต็มจ้ะ บัตรหมดจ้ะ มีทั้งชั้นหนึ่งชั้นสอง ป๊าด มาแน่นอนแท้ว่าบียอนเซ่อีสานแหม ซุปเปอร์สตาร์เมืองไทย ใหม่ พัชรี พี่น้องเอ๋ย เว้าพื้นเอนเตอร์เทนให้สุดยอด มื้อแรกน่ะใส่ชุดสีดำเซ็กซี่เป็นตาหน่าย มื้อที่สองไปอดิเลดใส่ชุดสีแดงเซ็กซี่เหมือนกันพี่น้องเอ๋ย ถ่ายแต่รูปออกมา โต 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 เขาเจ้าม่วนคักม่วนแน่ บัดนี้ผู้จัดบอกว่าตุ๊กติ๊กน้อยนั่น เขาเจ้าก็สิเอามาปีหน้า ตุ๊กติ๊กน้อยบอกว่าไม่รู้ว่าจะได้มาอีกไหม เนื่องจากว่าคิวที่เมืองไทยตอนนี้ก็แน่นมาก ว่าซั่นว่า โอ้ย คิวยาวเด้อ เขาเจ้าสิจองพู้น จอง 7071 พู้นน่ะ สิได้อยู่ แต่คิว 69 นี่ บ้านตุ๊กข่อยก็ต่อคิวกันเด้อ ใหม่ พัชรีเนี่ยเด้อ ไปแสดงสนามใดสังกะสีแตกค่ะ บ่แตกแต่เมืองไทย ไปแตกฮอดออสเตรเลียพุ้นก็ มื้อแรกซิดนีย์คนก็เต็ม หัวดำกุ้มคุ้ม มื้อที่สองโต๊ะเต็ม มื้อที่สามนี่ วันที่ 24 เมลเบิร์น ข่อยคิดว่าน่าสิเต็มคือกัน วันที่ 25 ไปบริสเบน วันที่ 26 ไปคาริน อ่านถืกบ่บุ วันสุดท้ายนี่นะ 28 กลับฮอดเมืองไทย ผู้ใดสิติดต่อลาวติดต่อทางไลน์พะนะว่า แล้วเขาก็บอกว่าให้มาซื้อตั๋วเร็วๆ นะ ถ้าซื้อช้าบัตรเต็มคุณจะไม่ได้ดู และปีหน้าก็ไม่รู้ว่าใหม่ พัชรีจะได้ไปไหม เนื่องจากคิวเมืองไทยแน่น เหลือ 24 25 26 ใครอยากไปดูรีบไปซื้อบัตรด่วนเลย ว่าซั่นว่า โอ้ย ผู้จัดนี่คือสิดีใจเนาะ ได้กำไรอะยะละจู ขายบัตรขายดิบขายดี ศิลปินเมืองไทยนับวันจะไปปังไปดังที่ต่างประเทศแล้วนะ แล้วก็ไม่ใช่มีตั้งแต่ศิลปินทางกรุงเทพ ไม่ใช่มีแต่ศิลปินทางเอียงก็สตอกสติงนะ เดี๋ยวนี้หมอลำเราก็บุกต่างประเทศเหมือนกันนะ ไม่น้อยหน้าน้อยตานะ ศิลปินคนอีสานบ้านเฮาอ่ะ คนพ่อหน้าผาพ่อผืนลูกมีแผวมีแม่แหมีจิกมีจอบนะคะ ไม่ธรรมดานะคะ ไปคอนเสิร์ตต่างประเทศนะคะ แล้วก็ที่สำคัญสังกะสีแตกวิกแตกค่ะ ให ใหม่ พัชรี ใหม่ พัชรี ไปทำสถิติไปแล้ว เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ